너무 예? 아까 덜 내지 와 언제 덜 내? 지금 이제 살랑살랑하지요? 응. 와, 죽여준다, 죽여줘. 시골, 여기, 아궁이에다가, 그 다음에 백솥에다가, 배어사, 죽여준다. 이 시골에 사는 맛이 이 맛인가? 어? 아이고. 일단 썰어가지고, 우리 어머니, 101세 어머니, 좀 드립시다, 먼저. 딱 잘 삼겼네. 그래요? 응. 살랑살랑합니까, 지금? 응. 오케이. 안 그치네. 잘 삼긴다. 아우 맛있는 냄새 난다. 끝장이야, 끝장이야. 그 오라 하지. 너 그 딸 있다 이거 그 송기티 딸. 교회 갔다 이거. 송기티 네, 딸로 어머니부터 공개. 좀 드려볼게요. 부녀회장 말이다. 아. 야, 이거 하면 그거 하고 골동품 그 아이씨하고 땡수기. 그거 하고 오, 맛있겠다. 엄마만 그거 갖다 줘. 요마, 많은데 그것도 좀 많다 좀 내라. 그것도 안돼 많다. 달래 장어하고 취한다. 응. 아니, 너무 작은 거 아니다. 밥 먹었어. 너무 많이 하지 말고. 이거만 가지면 돼. 그럼 이거 된장, 이거 옆에 저기 찍어주면 돼. 너무 많이 하지 말라 지금 그안 되네. 끓여놓으면 되지. 응. 응. 그리고 그 젓가락. 하고. 내가 한 개 맛을 볼게요. 얼마나 부드러운지. 응. 자, 된장을 발라가지고 이야 이거 너무 부드럽다. 죽이준다 죽이줘. 근데 시골 장작불에다가 백솥을 끓여가지고 삶은 수육 끝장이다 끝장. 전화 안 받아. 일단 하나는 좀 넣어놓자 다시. 너무 끓인다 자기 이거 물이. 좀 그거 해라. 갈비도 하나 끓여보자 아까. 아이고. 아까보다 훨씬 잘 벗겨진다 갈비가. 많이 땡기네. 너무 맛있다. 수육. 짱작불에. 아이고 녹네. 벌써 녹아배가 없는데. 와. 오래 삶아 놓으니까. 끝내준다. 음. 이 정도 삶아야 그냥. 됐다.